హృదయమంతా ఒక్కసారి జ్వాలగా మారి నన్ను అడుగడుగునా దహించి వేస్తోంది. అయినా మిమ్మల్ని ఒక్క మాట అడుగుతాను, చెప్పండి. అడుగురా. నన్ను ఎందుకు ఇలా మోసం చేశారు? ఆకాశంలోకి ఎత్తి అగాధంలోకి ఎందుకు తోసేశారు? మనస వాచ కర్మణ మిమ్మల్ని నేను నమ్మినందుకు ఎందుకు ఇలా నా గొంతు కోశారు? నేను నిన్ను మోసం చేశానా? నీ గొంతు కోశానా? కసాయి వాడి కంటే నిర్దాక్షిణ్యంగా ముని వేశారు. నిజానికి మీకు మరో భార్య ఉందని ఏనాడైనా చెప్పారా? ఆ రహస్యాన్ని మీరెందుకు దాచిపెట్టారు? నా గుండెల్లో ఆరిపోని దావాన్ని ఎందుకు రగిల్చారు? మీరానాడు నా పాపిట్లో సింధూరం దిద్ది నువ్వే నా భార్యవన్నారు. నా కళ్లకు ప్రేమ గంతలు కట్టి సమాజాన్ని లోకాన్ని చూడకుండా చేశారు. ఇన్నాళ్ళు మీతో కలిసి కాపురం